네, 꽁꽁 얼어붙은 한반도. 저희가 오늘 꼽은 10가지 소식 가운데 두 번째 중요도를 차지한 소식입니다. 폭설 때문에 하늘길, 바닷길 다 막혔습니다. 남해정 캐스터와 함께 이 얘기 나눠보겠습니다. 안녕하세요. 네, 안녕하세요. 얼마나 춥고 얼마나 눈이 내린 겁니까? 네, 오늘 아침 정말 말로 표현할 수 없는 추위가 찾아왔습니다. 바로 15년 만에 최강 한파가 찾아왔는데요. 오늘 서울 무려 영하 18도까지 떨어졌고요. 체감 기온 영하 26도를 육박했습니다. 여기에 서해안에는 그야말로 눈폭탄까지 쏟아졌는데요. 네. 여기 보시면 이 제주에는 11.2cm가 공식적으로 관측이 됐는데요. 네. 이것은 무려 32년 만에 기록적인 폭설입니다. 제주 평균은 11.2cm지만 네. 한라산 이런 데는 1m 넘는 눈이 쌓였군요. 맞습니다. 오늘 오전 6시를 기준으로 한라산 윗세오름에는 무려 100cm가 넘는 폭설, 그야말로 눈폭탄이 쌓였고요. 그러니까 눈이 허리춤까지 쌓여있다 그 얘기일 텐데 지금 맞습니다. 보시는 저 장면 그야말로 100cm가 넘는 1m가 넘는 눈이 온다 할 만한 정도가 됐군요. 맞습니다. 앞이 보이지 않을 정도고요. 제주 네. 도심지에서도 20에서 30cm에 무려 5년 만에 최고 기록이라고 하니까 정말 대비가 필요하겠습니다. 근데 제주도는요, 손소 변호사. 네. 눈이 저렇게 많이 오니까 서울 오가는 또 다른 대도시와 오가는 항공편 다 꽁꽁 묶였는데 좀 문제가 생겼다면서요. 네, 그렇습니다. 이제 무려 300여 편의 항공기가 결항되었고요. 또 수천 명이 공항에서 노숙을 하고 있었다고 합니다. 그 이유가 대기 좌석을 구하기 위해서는 조금이라도 빨리 그 창구에서 이제 그 연락을 받고 조치를 취하기 위해서였는데요. 실제로 대기 좌석을 구하지도 못하면서 고생만 했기 때문에 여러 가지 반발이 있었습니다. 더군다나 네. 항공사 측에서 어떠한 그 적절한 숙소라든지 아니면은 보온을 할 수 있는 장구, 네. 담요 등을 제공하지도 않고 네. 오히려 이제 돈을 받고 네. 박스를 판 거 아니냐 그런 이야기가 나오기도 했는데요. 네. 항공사 측에서는 그건 아니고 다만 네. 이제 여러 가지 불편을 준 것은 미안하지만 돈을 받고 판 것은 아니다라고 말을 하고 있지만 실제로 네. 승객의 그런 불만대로 돈을 받고 팔았다고 종이 박스를 팔았다고 한다면은 굉장히 네. 큰 문제가 아닐 수 없겠습니다. 자, 그러면요, 이 공항에서 승객들이 비행기를 놓쳤고 내일이 될지 언제가 될지 모르겠습니다만 그럼 당분간 계속 공항에 저렇게 머물러야 되는 거잖아요. 그럼 네, 그렇습니다. 방도 없이 그냥 박스라는 게 그렇게 추위를 좀 이겨볼 수 있는 작은 공간이 되겠네요. 알겠습니다. 자, 그런데 저희가 기자가 제주도 공항에서 직접 승객들을 만났습니다. 이분들이 많이 불편해 하시네요. 그 불편한 목소리 직접 들어봤습니다. 어제가 가는 날인데 못 갔어요. 좀 힘드네요. 우리는 그냥 너무 놀래가지고 못 가니까. 저희가 차라리 미리 어떤 연락이라도 조치를 해주셨으면 저희가 숙소에 나오지 않았을 텐데 연락도 아무런 연락도 없었고 그래가지고 어린아이들도 춥고 떨고 있는데 그다음에 박스만이라도 있으면 좀 한기를 좀 느끼면서 자고 그랬을 텐데 초기에는 3,000원 했으면 3,000원 해야지 그걸 나중에 최종적으로 10,000원까지 올려가지고 그걸 판매한다는 것도 아주 잘못됐다고 생각합니다. 이거 공항 측에서 어때 아니면 제주도에서라도 어떤 조치를 해야 하는데 그렇지 않으면 그런 것이 없었습니다요. 자, 그럼 손 변호사. 네. 이게 항공편이 갑자기 결항할 수 있잖아요. 그럴 때는 보통 문자나 이렇게 연락을 좀 했으면 숙소를 포기하고 공항으로 오는 건 좀 피할 수 있었을 것 같은데 그런 게 의무사항은 아닌가 보죠? 네, 일단 그 항공사의 그런 연락을 의무적으로 보기 위해서는 조건이 두 가지가 있습니다. 먼저 법령에 그러한 의무 규정이 있거나 아니면 항공사와 고객 사이에서의 어떤 계약이 이루어져야 되는데요. 네. 법령상에 미리 연락을 해라라는 규정을 찾기 어렵고요. 또한 그 항공사의 국내 여객운송 약관을 찾아보면은 우리나라 주요 항공사를 찾아봤습니다. 그랬더니 네. 이런 기상 조건 등의 불가항력이 있을 경우에는 예고 없이 항공편을 취소, 중지, 변경, 연기, 지연시킬 수 있다라는 규정이 있거든요. 따라서 연락을 하지 않고 예고 없이 이렇게 폭설이 왔을 경우에 여객편을 이제 취소하거나 하지 않더라도 법적으로 문제 제기를 하기는 어려운 상황으로 보입니다. 자, 지금 여기 저희가 지도를 한 장 준비했는데 이렇게 서해안 쪽은 눈이 계속 내리는데요. 일단 제주도뿐만 아니라 우리 충청 해안도 굉장히 큰 눈이 내렸습니다. 저희 김태형 기자죠. 대전 충남 취재본부의 기자가 현장을 방문해 봤습니다. 김태형 기자, 상황이 어떻습니까? 네, 충남 서천 홍원항에 나와 있습니다. 이 서해 중부 앞바다엔 이 황소바람과 함께 2에서 6m 정도의 높은 파도가 치면서 보시는 것처럼 선박 200여 척의 발이 묶여 있는 상태입니다. 이곳 서천에는 어제부터 30cm 정도의 많은 눈이 내렸습니다.
현재 충남 지역에 내린 대설경보는 해제됐지만 기온이 영하 10도 밑으로 뚝 떨어지면서 한파경보와 주의보는 유지되고 있습니다. 고속도로 곳곳은 제설 작업을 하고 있지만 눈이 얼어붙으면서 차량들은 거북이 걸음을 하고 있습니다. 제주도는 강풍과 폭설 때문에 이틀째 비행기가 뜨지 못하고 있습니다. 제주에는 어제부터 15cm 정도의 눈이 왔고 시속 55km 안팎의 바람이 불고 있습니다. 제주공항은 내일 오전 9시까지 항공기 운항이 중단되면서 비행 520여 편의 결항이 불가피한 상황입니다. 오늘 오전 영하 16도까지 떨어졌던 인천 영종도 선착장 주변은 강추위에 바닥까지 얼어붙어 선박들이 오지도 가지도 못하고 있습니다. 지난 19일부터 엿새 동안 1m가 넘는 눈폭탄이 떨어진 울릉도도 비상입니다. 일주일 정도 여객선이 끊기면서 채소나 우유 등 신선식품 공급도 차단돼 주민들과 관광객들이 불편을 겪고 있습니다. 지금까지 충남 서천 홍원항에서 채널A 뉴스 김태형입니다. 네, 김태형 기자 설명 들으면 저렇게 눈이 펑펑 쏟아졌는데 일단 예상을 좀 해주십시오. 내일은 어떻습니까? 네, 지금 보기만 해도 심각한 수준인데요. 네. 내일까지 눈이 더 내립니다. 내일 낮까지는 계속해서 눈이 온다고 보시면 네. 되겠는데요. 제주 산간 지역 최고 30cm나 여기서 더 쏟아집니다. 네. 그리고 서해안 지역에도 최고 10cm, 네. 그밖에 내륙에도 최고 5cm의 눈이 더 내려 쌓일 것으로 예상하고 있습니다. 네, 일단 영남 지역과 강원도 그리고 서울과 수도권 경기 지역은 일단 내일 적설 예보는 있지 않은 것 같고요. 네, 그렇습니다. 자, 울릉도 저렇게 많이 왔으니 지금 이 추위를 좀 넘겨야 될 것 같습니다. 그런데 이게 추위도 추위인데 이번엔 그 날씨표를 보니까 화요일부터는 조금 풀릴 것 같아 다행스럽긴 하네요. 네, 다행입니다. 언제 추위가 풀리냐고 많이들 물어보시는데요. 이렇게 그래프 보시는 것처럼 우선 네. 내일까지는 영하 14도까지 내려가면서 오늘보다는 아니지만 그래도 네. 오늘만큼의 강추위가 이어집니다. 네. 화요일부터는 영하 6도, 그리고 낮에는 영상권을 회복하면서 추위가 차츰 누그러들 것으로 보이고 있습니다. 그럼 평년 기온이 1.1도니까 평년 기온 정도는 되지 않는 걸로 봐야 되겠군요. 맞습니다. 자, 내일 하루만 더 넘기면 되는 거죠? 네. 알겠습니다. 자, 남해정 캐스터와 함께 날씨 얘기 들어봤습니다. 말씀 고맙습니다. 네, 감사합니다.